자, 기러기가 지금 이틀 됐는데 세레마하고 같이 있죠. 기러기 평균 수명은 20에서 30년 정도로 알려져 있는데 일부 기러기 종은 40에서 50년 이상 사는 경우도 있으며 개체마다 다를 수 있다고 하네요. 가족 단위로 생활하는 것으로 알려져 있고 옛날에는 기러기가 아주 오래 산다고 생각해서 장수 동물로 여겨졌지만 현대 과학에 의하면 한 20에서 30년 정도 살 수 있다고 하네요. 닭에 비해서 엄청 오래 사는 거네요. 그쵸? 닭이 한 10년 정도 산다고 하면 털이 물에 들어가도 젖지 않아요. 그래갖고 물그릇을 만들어주면 거기서 이제 수영을 할 수 있는 기러기죠. 그리고 다 크면 날개로 날 수가 있어요. 날아갈 수 있다는 거죠. 그래서 어떤 분들 이제 날개 끝을 조금 잘라주기도 하는데 엄청 귀엽답니다. 세레마하고 오늘 합사했거든요. 근데 이틀 됐는데 엄청 크죠. 세레마가 지금 일주일 된 거고 기러기가 이틀 된 겁니다. 엄청 큽니다. 귀엽죠. 맨 처음에 세레마가 쪼면 꽁지만 이렇게 뒤로 하고 있었거든요. 똑똑한 거죠. 근데 지금 이제 반나절 정도 지나니까 잘 어울리고 있네요. 감사합니다. 또 찍어서 보여드리겠습니다. 아이고 귀여워라. 털이 물에 젖지 않는 것 같아요. 제가 보니까 물그릇에도 앉아 있어요. 이 녀석이 그런 것 같더라고요. 귀엽죠? 소리도 내기도 하는데 아주 조그맣고요. 그렇게 뭐 크진 않은 듯하고 우리 기러기 소리가 아주 작다고 해요. 기러기 알이 상당히 맛있답니다. 일주일에 한두 개 정도씩은 낳는다고 하더라고요. 이제 안 낳다가 또 낳고 이런 식으로 해서 한 1년에 120개. 거의 얼마나죠? 거의. 근데 검은색 기러기가 있고요. 그 다음에 하얀색 기러기가 있다고 하더라고요. 이 녀석 이제 검은 톤이네요. 약간. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 귀여워라. 네, 털 고르기 하는 거, 털 고르기. 뽀송뽀송해요. 털이 벌써. 뽀송뽀송하다는 털이 벌써 뽀송뽀송뽀송뽀송. 이거 보세요. 뽀송뽀송하죠? 추위는 안 타게 생겼어요. 보니까. 네, 감사합니다.